Good morning, Zehin. So, Bromani people at a bohute important update Luahisu Apunaluka Mazolo, SSC ZD Constable 2024, BSF, CISF, CRPF, SSF, SSB, ITBP, and Assam Rifle of Baba. He said a bohute important notice, Sudoro Baro Duheza, taste. 14 December tarike SSC.NIC.in official side or SSC ZD constable babe ahise eta bahute important notice aru he notice ot ki ullekh ase video to jete full information kore apnalok dibole bisesu so video to sompurno rupe sai thikibo aru jodi he apnalok ama channel loi prothom ba karon ahise te channel to subscribe koile baro video description ot SSC ZD constable 2024 karon itimote apply kora link dia ase goi pini apnalok apply কইলেও পারিবা আৰু লগতে এছএছজিডি কনস্টেবলৰ মক টেষ্ট আসামিছত আৰু আসাম পুলিচৰ বাবে মক টেষ্ট ভিডিঅ' ডেসক্রিপচনত দিয়া আছে গবিনে আপোনালোকে মক টেষ্ট দিব পাৰিব লগতে এখিনিতে আপোনালোকক জনায়ে থওঁ যে এছএছজিডি কনস্টেবল 2023 10 জানুৱাৰী পৰা 13 ফেব্ৰুৱাৰী লৈকে জি এছএছজিডি কনস্টেবল 2023 চনত 76 টা শিফটৰ এক্সাম হৈছিলে বুকখনত আপোনালোকে পাই যাব যদি আপোনালোকে বুকখন বাই কৰিব বিচাৰে তেলে বেষ্ট বেনিফিট পাব এখন নাম হৈছে কিৰণ পাবলিকেশন এছএছজি জিডি কনস্টেবল 2023 বুকখন বাই কৰিব বিচাৰে আমাজনৰ ফ্লিপকাৰ্টৰ লিংক ভিডিঅ' ডেসক্রিপচনত দিয়া আছে গপিনে বাই কৰিল সবনমানে ভিহকল এতিয়া এছএছসি ফালৰ পৰা এছএছজি জিডি কনস্টেবলৰ বাবে যিখন ইম্পৰ্টেন্ট নটিছ আহিছে হে ইম্পৰ্টেন্ট নটিছখনত কি উল্লেখ আছে ভিডিঅটো যেতে ফুল ইনফৰমেচন কৰে আপোনালোকক দিবলে বিচাৰিছে সবনমানে ভিহকল এখন ইম্পৰ্টেন্ট নটিছ ইয়াতে উল্লেখ কৰিছে কনস্টেবল জিডি ইন সেন্ট্ৰেল আৰ্ম পুলিচ ফোর্স সিএপিএফ এছএছএফ এণ্ড ৰাইফলমেন জিডি ইন আসাম ৰাইফল এক্সামিনেচন 2024 ইয়াৰ লাষ্ট ডেট 31/12/2023 তাৰ কাৰণে এই নটিছটো SSC.NIC.in official side of this. Yet the Korise not to wait till the last date. Apnoke Hekolege, Apnoko, wait Koribo Korane, Apnoko Z heavy traffic, Sabadown, Hobo Piso, Apnoko Hekor, Din Kita Hekan, Apnoka, Frapo, Kot, Oti Hunkala, SSC ZD Constable, apply Korok Buliate, a notice Konor Ulek Korise. Z to Apnoka Compass, Alogota Yate Ule Korise. The dead to Kunurono, Apnolkor, Bohidea, Nohobo, dead Bohidea, Nohobo, Yate Ulekase, Zitu dead dias, actis December, hit your last dead. Our dead Apnoko Kunurono, Bohidea, Noho, proper code Apnoke, Otihunkala, SSC ZD Constable, who has a sovisor babe, apply, Koilo. ZD Constable, a god exam of GZ question, a hisile, who has a unosopra, who has a taser like a trahoite, ami, Apnoloko count, a mock test bonus, video description of Lingdias, Apnoloke, mock test villa, Apnoloke, Divo Paribo, video description of Zitu, Potomote, Ling Pabo, Hailing to Goipin. আপোনালোকে মক টেষ্ট সমূহ আপোনালোকে দিব পাৰিব এছএছসি জিডি কনস্টেবলৰ আগত যিমানখিনি এক্সাম হৈছিল তাত হিন্দী আৰু ইংলিছত যিখিনি কোৱেশ্চন আহিছিল সেইখিনি কোৱেশ্চন আমি অসমীয়ালৈ অনুবাদ কৰি আপোনালোকক মক টেষ্ট সহকাৰে আমি ডেইলি 50টা 30টা আপোনালোকক দি আছো আৰু অসম পুলিচৰ বাবে যিখিনি এক্সাম হৈছিল 2019ৰ পৰা 2023 লৈকে যিমানখিনি এক্সাম হৈছিল তাত যি যি কোৱেশ্চন আহিছিল তা হয়তো আমি মক টেষ্ট দি আছো যদিও আপোনালোকে মক টেষ্ট দিয়া নাই ভিডিঅ' ডেসক্রিপচনৰ লিংক দিয়া আছে গৈ পিনি আপোনালোকে অতি সোনকালে মক টেষ্ট দি লওক সো এটো আছিল জি এছএছসি ফালৰ জি আপডেট আহিলে আপডেটটো আপোনালোকক দিলো যদি ভিডিঅটো ভাল পালে সকলো বনমানে ভিডিওটো শেয়ার করতে যাতে সকলোয়ে গম পাওক সো আজিলে বাই জয় হিন্দ বনে মাতম জয় অসম ধন্যবাদ